이 남성은 거대 곰 디에고를 위해 꿀과 밀웜이라는 아주 특별한 간식을 준비했습니다. 과연 녀석은 어떤 반응을 보일까요? 숟가락에 달콤한 꿀을 듬뿍 묻히고 그 위에 단백질이 가득한 밀웜을 잔뜩 붙여줍니다. So, can you open your mouth? 정말 맛있게 먹네요. 이번엔 더 큰 한 입. 꿀을 아낌없이 떠서 다시 한번 전달합니다. 곰은 야생에서도 꿀을 매우 좋아하지만 이렇게 밀웜과 함께 먹는 것은 최고의 보양식이죠. 간식 시간이 끝나고 이번엔 디에고를 위한 파란색 대형 장난감을 던져줍니다. 물속으로 뛰어든 디에고는 이 공을 가지고 놀며 본능적인 사냥 활동을 재현합니다. 꿀 먹방부터 물속 놀이까지 이것이 바로 동물의 행복을 위한 행동 풍부와의 힘입니다.